वेलकम टू पाइथन लाइव यूट्यूब चैनल मनम ई क्लास लो प्रोसेस शेड्यूलिंग गुरिंची तेलुसुकुंदाम शेड्यूलिंग क्यूस अंटे एंटी एंड टाइप्स ऑफ शेड्यूलर्स गुरिंची तेलुसुकुंदाम फर्स्ट इक्कड़ चूडंडी मल्टी प्रोग्रामिंग अंटे मनकु तेलुसु अंटे मोर देन वन प्रोसेस अनेवी एट ए टाइम एग्जिक्यूट अव्वडम सो इक्कड़ मनकि एंटी सीपीयू यूटिलाइजेशन अनेदी एफिशिएंट मैनर लो उंटुंदी विद द हेल्प ऑफ मल्टी प्रोग्राम तो मनम इदेंदुक यूज चेस्तां टू मैक्सिमाइज द सीपीयू यूटिलाइजेशन अनि चेप्पोच्चु मनकु तेलुसु बैच ऑपरेटिंग सिस्टम लो सीपीयू अनेदी ऐडियल गा उंटदी अदि एप्पुडु ऐडियल गा उंटुंदी इफ आ प्रोसेस अनेदी एग्जिक्यूट अय्येटप्पुडु इफ दानिकि मिडिल लो आईओ ऑपरेशंस नीड अवुते आ प्रोसेस अनेदी ऐडियल गा उंटुंदी सो अला उंडकुंडा सीपीयू यूटिलाइजेशन అనేది ఎఫిషియెంట్ మానర్ లో జరగడానికి ఈ మల్టీ ప్రోగ్రామింగ్ ఆపరేటింగ్ సిస్టం అనేది మనకి యూస్ అవుతది సో ఇక్కడ చూడండి మోర్ దెన్ వన్ టాస్క్స్ ఆర్ ప్రోగ్రామ్స్ ఆర్ జాబ్స్ ప్రెజెంట్ ఇన్ ద మెయిన్ మెమరీ ఎట్ ఎ పాయింట్ ఆఫ్ టైం అంటే మోర్ ప్రాసెస్ అనేవి ఎగ్జిక్యూట్ అవుతాయి ఈ మల్టీ ప్రోగ్రామింగ్ లో సో ఈ మల్టీ ప్రోగ్రామింగ్ అనేది మనకి త్రీ టైప్స్ లాగా ఇంప్లిమెంట్ చేయబడతది అని మనం చెప్పొచ్చు सो मल्टी प्रोग्रामिंग इज इंप्लीमेंटेड इन थ्री टाइप्स ऑफ शेड्यूलिंग क्यूज सो वन बाय वन चूदा फर्स्ट वन जॉब क्यू अंटे दिस क्यू कीप्स ऑल द प्रोसेसेस इन द सिस्टम अंटे नथिंग बट अंटे मन की आ प्रोसेस अंटे नंबर ऑफ प्रोसेसेस एन्नैते उन्नायो सिस्टम लो सो अवन्नी मन की एक्कड उंटाई जॉब क्यू लो अनि चेप्पोच्चु ई जॉब क्यू अनेदी मन की एक्कड उंटुंदी अंटे हार्ड डिस्क लो सो नंबर आफ् प्रासेस एवैते उन्नायो सो आ प्रासेस अन्नी कूडा मन की जॉब क्यू लो उंटाई ई जॉब क्यू अनेदी मन की हार्ड डिस्क लो उंटुंदी इदी जॉब क्यू नेक्स्ट वन रेडी क्यू अंटेंटी चूडंडी दिस क्यू कीप्स ए सेट आफ् आल प्रासेसेस रिसाइड्स इन मेन मेमोरी अंड रेडी अंड वेटिंग टू एग्जिक्यूट ए न्यू प्रासेस इज आलवेज पुट इन दिस क्यू That means अंटे ए प्रोसेसेस अयिते एग्जिक्यूट अव्वडानिकि रेडीगा उन्नायो आ लिस्ट आफ् प्रोसेसेस अन्नी कूडा मनकि ई रेडी क्यूलो उंटायि सो ई क्यू ई प्रोसेसेस अन्नी कूडा मनकि सीपीयू कोसम वेट चेस्तू उंटायि फर् एग्जिक्यूशन पर्पस् इदि मनकि रेडी क्यू ई रेडी क्यू अनेदि एक्कड उंटुंदि इदि मेन मेमोरीलो उंटुंदि रेडी क्यू अंड नेक्स्ट वन एंटि डिवाइस क्यू अंटे एंटि ఇప్పుడు సంథింగ్ ఏదైనా ప్రాసెస్ అనేది ఎగ్జిక్యూట్ అవుతుంది అనుకుందాం సో ఇఫ్ దానికి మిడిల్ లో ఐఓ ఆపరేషన్స్ నీడ్ అవుతే ఐఓ డివైసెస్ నీడ్ అవుతే సో ఆ లిస్ట్ ఆఫ్ ప్రాసెసెస్ అన్ని వెయిట్ వెయిట్ కైతే మనకి ఐఓ డివైసెస్ అవసరమో సో ఆ లిస్ట్ ఆఫ్ ప్రాసెసెస్ అన్ని కూడా మనకి ఈ డివైస్ క్యూ లో ఉంటాయి అని మనం చెప్పొచ్చు సో ఇవి మనకి షెడ్యూలింగ్ క్యూస్ సో ఫస్ట్ డయాగ్రామ్ చూద్దాం डायग्राम चूडंडी फर्स्ट इक्कड मनम टू क्यूस नी यूज चेस्तुन्नाम रेडी क्यू अंड इनपुट आउटपुट डिवाइस क्यू ओकेना सो फर्स्ट रेडी क्यू लो एंटी लिस्ट आफ् प्रोसेसेस अनेवी उंटाई विच आर् रेडी फर् एग्जिक्यूशन अंटे एग्जिक्यूट अव्वडानिकी रेडीगा उन्न प्रोसेसेस अन्नी कूडा मनकी रेडी क्यू लो उंटाई सो वन आफ् द प्रोसेस अनेदी सीपीयू की अलोकेट चेयबडुतदी सो फर् एग्जांपल इक्कड पी वन पी टू पी थ्री थ्री प्रोसेसेस उन्नाई अनुकुंदाम सो पी वन नी सीपीयू ఎగ్జిక్యూట్ చేస్తుంది ఇప్పుడు సో ఇఫ్ ఓకే ఎగ్జిక్యూట్ చేస్తుంది ఇఫ్ మనకి కంప్లీట్ గా అది ఎగ్జిక్యూట్ అవుతే అది మనకి ఇక్కడ వస్తది టర్మినేట్ అని అది అనుకోకుండా మిస్టేక్ లో రాయలేదు సో సిపియు అనేది ఆ ప్రాసెస్ ని ఎగ్జిక్యూట్ చేసి దాన్ని టర్మినేట్ చేస్తుంది అదర్వైస్ ఇంకో సినారియో ఏంటి అంటే మనకి ఇఫ్ ఆ ప్రాసెస్ వైల్ ఎగ్జిక్యూటింగ్ దానికి ఇన్పుట్ అవుట్పుట్ డివైసెస్ నీడ్ అవుతే సో ఇన్పుట్ అవుట్పుట్ రిక్వెస్ట్ ని సెండ్ చేస్తుంది సో అప్పుడు దానికి ఇన్పుట్ అవుట్పుట్ డివైసెస్ నీడ్ ఉన్నాయి సో అప్పుడు అది ఐఓ డివైస్ క్యూ లోకి వెళ్తది సో ఆ ప్రాసెస్ అనేది ఐఓ డివైసెస్ ని పర్ఫామ్ చేసుకొని నెక్స్ట్ మళ్ళీ అది ఎక్కడికి వెళ్తుంది రెడీ స్టేట్ లోకి వెళ్తది రెడీ క్యూ లోకి వెళ్తది సో ఇది ఇఫ్ అలా కాకుండా ఇఫ్ ఆ ప్రాసెస్ అనేది ఎగ్జిక్యూట్ అవుతుంది సో ఎగ్జిక్యూట్ అయ్యేటప్పుడు టైం స్లైస్ ఎక్స్పైర్డ్ అన్నా అంటే ఏంటి అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు సి ఫర్ ఎగ్జాంపుల్ పి వన్ ప్రాసెస్ అనేది మనకి 10 మిల్లీ సెకండ్స్ టైం పడుతుంది అనుకుందాం అది ఎగ్జిక్యూట్ అవ్వడానికి బట్ సిపియు అనేది ఈచ్ ప్రాసెస్ ని మనకి 5 మిల్లీ సెకండ్స్ మాత్రమే ఎగ్జిక్యూట్ చేయగలదు సో అప్పుడు ఆ ప్రాసెస్ అనేది సిపియు అనేది ఆ ప్రాసెస్ ని ఓన్లీ 5 మిల్లీ సెకండ్స్ మాత్రమే ఎగ్జిక్యూట్ చేస్తది సో రిమైనింగ్ ప్రాసెస్ అంటే అక్కడ టైం స్లైస్ అనేది ఎక్స్పైర్ అయ్యింది
सो अब आ रिमेनिंग इंका 5 मिलीसेकंड्स प्रोसेस एग्जीक्यूट अव्वाली सो अदी मन की रेडी क्यू की वेल्तदी सो नेक्स्ट लैटर इंका मन की रिमेनिंग 5 मिलीसेकंड्स प्रोसेस सीपीयू एग्जीक्यूट चेस्तदी सो इध मन की टाइम स्लाइस एक्सपायर्ड अंड नेक्स्ट वन फोर्क चाइल्ड अन्ना अंटे एप्पुडैते प्रोसेस एग्जीक्यूट अवुतुंदो फॉर्क नथिंग बट एंटी अंटे मन की आ प्रोसेस अनेदी चाइल्ड प्रोसेस प्रोड्यूस चेस्तदी विद द हेल्प ऑफ फॉर्क फंक्शन तो सो इदी मन की फॉर्क चाइल्ड सो वाइल एग्जीक्यूटिंग इफ आ प्रोसेस अनेदी चाइल्ड प्रोसेस प्रोड्यूस चेस्ते सो अप्पुडु फर्स्ट चाइल्ड प्रोसेस अनेदी एग्जीक्यूट अवुतदी सो अदी एग्जीक्यूट अय्याक मन की नेक्स्ट आ पेरेंट प्रोसेस अनेदी मल्ली रेडी क्यू लोकी वेल्तदी सो अप्पुडु रिमेनिंग रेडी रिमेनिंग टोटल पेरेंट क्यू अंटे पेरेंट इंस्ट्रक्षन्स अन्नी मन की एग्जीक्यूट अवुतायि अंड नेक्स्ट वन मन की इफ सीपीयू आ प्रोसेस नी एग्जीक्यूट चेस्तुंदी कदा इफ आ प्रोसेस अनेदी इफ आईओ डिवाइसेस कोसम वेट चेस्तुंदी सो अप्पुडु मन की इंटरप्ट अनेदी जरिगिते इंटरप्ट ఒకవేళ ఆపరేటింగ్ సిస్టమ్ అనేది ఇంటరప్ట్ సిగ్నల్ ని సెండ్ చేస్తే అప్పుడు కూడా మనకి ఆ ప్రాసెస్ అనేది రెడీ క్యూ లోకి వెళ్తది సో రెడీ క్యూ లోకి వెళ్లి ఆ తర్వాత ఆ ప్రాసెస్ అనేది ఎగ్జిక్యూట్ అవుతది అని చెప్పొచ్చు సో ఇది ఐ థింక్ మీకు ఈ డయాగ్రామ్ అర్థమైంది అని అనుకుంటున్నాను సో మనం నెక్స్ట్ టైప్స్ ఆఫ్ షెడ్యూలర్స్ గురించి చూద్దాం టైప్స్ ఆఫ్ షెడ్యూలర్స్ షెడ్యూలర్ అంటే ఏంటి షెడ్యూలర్ మేనేజెస్ ద ప్రాసెస్ అంటే ఏంటి అంటే ఆ ప్రాసెస్ అనేవి ఎలా జరగాలి దేన్ని సిపియుకి అలొకేట్ చేయాలి అనేది మనకి ఈ షెడ్యూలర్స్ అనేవి చూసుకుంటాయి సో ఫస్ట్ మనకి దీంట్లో 3 టైప్స్ ఆఫ్ షెడ్యూలర్స్ ఉన్నాయి ఫస్ట్ వన్ లాంగ్ టర్మ్ షెడ్యూలర్ అన్నాం సో లాంగ్ టర్మ్ షెడ్యూలర్ అంటే ఏంటి ఇట్ ఈస్ రెస్పాన్సిబుల్ ఫర్ బ్రింగింగ్ ఏ ప్రాసెసెస్ ఫ్రమ్ జాబ్ క్యూ ఇంటూ ద రెడీ క్యూ అన్నాం సో ఫస్ట్ ఇక్కడ చూద్దాం ఇక్కడ నాకు సెకండ్ మెమరీ ఉంది సెకండరీ మెమరీ ఉంది అండ్ మెయిన్ మెమరీ ఉంది सो इप्पुडु नेनु ई प्रोसेस अनेदी उंदी P1 प्रोसेस नी नेनु मेन मेमोरी लोकी सेंड चेस्तुन्नानु सो विद द हेल्प ऑफ LTS अनी चेप्पोच्चु सो अंटे एंटी नेनु सेकेंडरी मेमोरी लो उन्न प्रोसेस नी मेन मेमोरी लोकी तीसुकोस्तुन्नानु सो इक्कड़ P1 अने प्रोसेस सेकेंडरी मेमोरी नुंची मेन मेमोरी लोकी वस्तुंदी సో అది ఎలా విత్ ద హెల్ప్ ఆఫ్ LTS అని చెప్పొచ్చు లాంగ్ టర్మ్ షెడ్యూలర్ సో ఇది ఎందుకు యూజ్ అవుతుందంటే ప్రాసెసెస్ని సెకండరీ మెమరీ నుంచి మెయిన్ మెమరీలోకి తీసుకురావడానికి LTSని యూజ్ చేస్తాం అండ్ నెక్స్ట్ వన్ ఏంటి మనకి షార్ట్ టర్మ్ షెడ్యూలర్ షార్ట్ టర్మ్ షెడ్యూలర్ అంటే ఏంటి ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ ఎ CPU షెడ్యూలర్ అని కూడా చెప్పొచ్చు సో ఇక్కడ చూడండి ఏముంది షార్ట్ టర్మ్ షెడ్యూలర్ హెల్ప్స్ టు సెలెక్ట్ ది గ్రూప్ ఆఫ్ ప్రాసెసెస్ దట్ ఆర్ రెడీ టు ఎగ్జిక్యూట్ అండ్ అలొకేట్ సిపియు టు ఈచ్ ఆఫ్ దెమ్ సో ఇక్కడ మనకి మెయిన్ మెమరీలో P1 P2 P3 ప్రాసెసెస్ అనేవి ఉన్నాయి సో ఇవన్నీ మనకి ఎలా వచ్చాయి విత్ ద హెల్ప్ ఆఫ్ LTS తో మెయిన్ మెమరీలోకి వచ్చాయి సో ఇక్కడ మనకి ఈ షార్ట్ టర్మ్ షెడ్యూలర్ ఏం చేస్తుంది అంటే బేస్డ్ అపాన్ ప్రయారిటీని బేస్ చేసుకొని సిపియుకి అలొకేట్ చేస్తుంది ప్రాసెసెస్ని సో ఇప్పుడు అంటే ఏ ప్రాసెస్ని ఎప్పుడు అలొకేట్ చేయాలి సిపియుకి అనేది మనకి షార్ట్ టర్మ్ షెడ్యూలర్ చూసుకుంటుంది దీని రెస్పాన్సిబిలిటీ ఏంటి అంటే ఏ ప్రాసెస్ని ఎప్పుడు అలొకేట్ చేయాలి అనేది మనకి ఈ షార్ట్ టర్మ్ షెడ్యూలర్ అనేది చూసుకుంటుంది అండ్ నెక్స్ట్ వన్ ఏంటి మీడియం టర్మ్ షెడ్యూలర్ మీడియం టర్మ్ షెడ్యూలర్ అంటే ఏంటి అంటే ఇట్ ఈస్ ఎ పార్ట్ ఆఫ్ స్వాపింగ్ అన్నాం అది ఎలా అంటే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు చూద్దాం ఇప్పుడు చూడండి నేను ఏం చెప్పాను షార్ట్ టర్మ్ షెడ్యూలర్ రెస్పాన్సిబిలిటీ ఏంటి అంటే ఏ ప్రాసెస్ని ఎప్పుడు సిపియుకి అలొకేట్ చేయాలి సో ఆ ప్రయారిటీని బేస్ చేసుకొని సిపియుకి అలొకేట్ చేస్తుంది ఇఫ్ ఇప్పుడు P1 ప్రాసెస్ని సిపియు ఎగ్జిక్యూట్ చేస్తుంది అనుకుందాం సో వైల్ ఎగ్జిక్యూటింగ్ ఇఫ్ దానికి ఐఓ ఆపరేషన్స్ నీడ్ అవుతే ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఆ ప్రాసెస్కి కీబోర్డ్ అనేది అవసరం కీబోర్డ్ని యాక్సెస్ చేసుకోవాల్సి వస్తుంది అనుకుందాం సో అప్పుడు అక్కడ కీబోర్డ్ అనేది బిజీగా ఉంది అనుకుంటే ఫర్ ఎగ్జాంపుల్ అక్కడ కీబోర్డ్ అనేది బిజీగా ఉంది అనుకుంటే అప్పుడు P1 ప్రాసెసర్ అనేది మనకి మెయిన్ మెమరీలో వెయిట్ చేయదు ఐఓ ఆపరేషన్స్ కోసం సో అది మనకి ఏంటి అంటే
మెయిన్ మెమరీ నుంచి స్వాప్ అవుట్ చేయబడుతుంది సెకండరీ మెమరీకి. సో ఇక్కడ స్వాప్ అవుట్ అనేది జరుగుతుంది. సో ఇక్కడ ఎంప్టీగా ఉంటుంది ఆ మెమరీ అనేది. సో అప్పుడు మనకి ఎప్పుడైతే కీబోర్డ్ అనేది ఫ్రీగా అవుతుందో సో అప్పుడు మళ్ళీ మనకి ఆ ప్రాసెస్ అనేది స్వాప్ ఇన్ చేయబడుతుంది మెయిన్ మెమరీలోకి. సో ఇలా స్వాప్ అవుట్ స్వాప్ ఇన్ ఈజ్ డన్ బై మనకి మీడియం టర్మ్ షెడ్యూలర్ అని చెప్పొచ్చు. ఐ థింక్ మీకు ఇప్పుడు షెడ్యూలర్ అంటే ఏంటి అండ్ టైప్స్ ఆఫ్ షెడ్యూలర్స్ గురించి కూడా అర్థమైంది అనుకుంటున్నాను. థ్యాంక్ యూ.